หันปัญญาก็เยียะไปอีกอะ แต่ยุคนี้มันบ่ได้แล้วนะผู้ฟัง มันเป๋นยุคโกลบอลไลเซชัน ยุคข้อมูลข่าวสารน่ะ มันเหมือนฝรั่งอะ อาตมาเข้าใจ๋สภาพละอ่อน ณ ปัจจุบันนี้เลย สมัยอยู่วัดร่ำเปิงเจียงใหม่ ท่านผู้ฟัง มันถามหมดนะฝรั่งอะ เยียะหยังตุ๊เจ้าถึงโกนหัว เยียะหยังต้องนั่งอย่างอี้ เยียะหยังต้องกราบ เยียะหยังต้องใส่บาตร เยียะหยังต้อง โอ้ สปะ ทำไม ทำไม มีแต่ what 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 ตึงนั้น มันก็อธิบายหื้อมันฟัง มันก็เข้าใจ๋ กำนี้มันฮู้ละ มันปฏิบัติได้ดีเฮ้ย โอ้ เข่งเปี้ย ไปผ่อฝรั่งโลด ท่านผู้ฟัง ตี้วัดร่ำเปิง ปฏิบัติธรรม เข่งกว่าคนไทยก่อนนะ เดินจงกรม นั่งสมาธิ กำหนดอิริยาบถใหญ่ย่อย ยืนเดินนั่งนอน กินดื่มทำพูดคิด มันเอาแต๊เหรอ เวลาเลิกปุ๊บ ก็กำหนดเข้าห้อง มานั่งอู้นั่งเอยกั๋น ของเฮานี่เลิกปุ๊บ จับกลุ่มกั๋นโลด บึดเหล้าขวัญนั้น บึดเหล้า สดแถวเหล้าขวัญตุ๊เจ้าในวัดปู้นนะ จับกลุ่มอู้กั๋นอย่างนั้น เปิ้นหื้อกำหนดเน่อ เปิ้นหื้ออันกำหนดอิริยาบถใหญ่ย่อยนะ เฮาก็มาสัมมนากลุ่มย่อยเหรอ ปะกั๋นอู้กั๋น วันหลังนี่มันได้นะ เดินชั่วโมง นั่งชั่วโมง ก็เดินชั่วโมงนึ่ง นั่งชั่วโมงนึ่ง เดินสมาธินะ เดินจงกรมนะ นั่งสมาธิชั่วโมงนึ่ง ของเฮานี่มันได้อะ นะ เอาแต่เท่านี้ก่อนนี่เหรอ ตรงเวลามันตวยนะ เป๊ะ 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 เปิ้นเอาแต๊นะ คือมันต้องอธิบายหื้อคนรุ่นใหม่ เพื่อได้ฟัง แต่คนรุ่นใหม่บ่าเดี่ยวนี้ ถ้าอธิบายแล้วเปิ้นก็เข้าใจ๋นะ แหมส่วนนึ่งก็คือ หันความประพฤติตี้บ่ดีของนักบวชในศาสนา เปิ้นก็เลิกนับถือหรือว่าเสื่อม มีสองเหตุปัจจัยเนี่ย ตี้จะทำหื้อคนเลิกนับถือพุทธศาสนาหรือศาสนาของตนเอง แล้วไปนับถือศาสนาอื่น แต่มันก็มีแหมจำพวกนึ่ง ตี้ตื้นเขินอย่างตี้ว่าเนี่ย บ่ฮู้หยัง บ่ฮู้ว่าพุทธศาสนาสอนอะหยัง แต่ก็บ่นับถือนะ ไม่มีศาสนาเองหรอก มันก็เป๋นอันเปิ้นฮ้องว่าแฟชั่นของเขาอยู่เหมือนกั๋นนะ เป๋นตี้นิยมของเขาอยู่เหมือนกั๋น อย่าคิดว่าเท่ แต่ตี้จริงก็กลวง เพราะพระอาจารย์หรืออาตมาภาพเนี่ยอยู่กับเขา อยู่กับละอ่อนอย่างเงี้ย ตี้เป๋นเอทิสต์เนี่ย เข้าใจ๋เขา หันเขา ฮู้เขา ก็จะแก้ได้ก็แก้ด้วยสองอย่าง ตี้จะทำหื้อพุทธศาสนิกชนมีจ๋ำนวนนักขึ้น มากกว่าจ๋ำนวนตี้นักขึ้นนะ หรือปริมาณเนี่ย คือคุณภาพก็ต้องมี คุณภาพก็ต้องมี มันจะ สำหรับคนตี้จะไปเป๋นเอทิสต์หรือเปลี่ยนศาสนาก็แก้ด้วยสองอย่าง อันดับแรกก็คือ อธิบายหื้อเขาเข้าใจ๋ว่าพุทธศาสนาคืออะหยัง นะ พุทธศาสนาคืออะหยัง พุทธศาสนาเป๋นจาใด ต้องทำสิ่งเหล่านี้ทำเพื่ออะไร อาตมาภาพนี่ชอบอธิบาย นะ อย่างลอยกระทงตี้ผ่านมาเนี่ยครับ ถอดรหัสประเพณียี่เป็ง นะ ลอยกระทงเพื่ออะหยัง ญาติโยมคงได้ฟังเนาะ ป่อยโคมลอยเพื่ออะหยัง จุดผังประทีปเพื่ออะหยัง อธิบายเป๋นอย่าง เป๋นอย่าง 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 เหตุผลเพราะเอาทุกมิติ นะ มิติของมนุษยวิทยา มิติของศาสนวิทยา นะ อธิบายไป อ้าว เติงเวลามา ก็อันปี๋ใหม่เมือง ปี๋ใหม่เมือง สังขานต์ล่องคืออะหยัง พญาวันคืออะหยัง วันเนาคืออะหยัง ปากปี๋อย่างใด เยียะอย่างใด เหตุใดถึงจะต้องเยียะอย่างอั้นอย่างอี้ อธิบายเป๋นเรื่องๆ ๆ แล้วเข้าใจ๋ แต่จะอธิบายได้ก็ต่อเมื่อเฮาศึกษา นะ เฮาศึกษา แต่เบื้องต้นเนี่ย ตี้จะต้องฮู้หื้อเหียก่อนก็คือว่า พุทธเจ้าสอนอะหยังนี่ต้องฮู้ ถ้าเฮาตอบบ่ได้นี่บ่ฮู้ว่าอย่างใดอะ แต่จะไปตอบแบบพื้นฐานว่า พุทธเจ้าสอนหื้อทำดี เว้นความชั่ว ทำความดี เพราะอันนั้นมันเป๋นพื้นฐานโลด สอนหื้อทำบุญ อย่างนั้นมันเป๋นฐาน ศาสนาอื่นก็มี นะ ตี้จริงมันลึกกว่านั้นแหมหน้อยนึ่ง อันนี้ต้องเข้าใจ๋คำสอนและอธิบายได้ จะเข้าใจ๋ได้ก็ต้องศึกษาเนาะท่านผู้ฟังเนาะ เนี่ย ตี้ฟังธรรมกั๋นอยู่เนี่ย ครูบาอาจ๋ารย์รูปต่างๆ เปิ้นนึ่งมาอธิบายหื้อเฮาฟัง ถือว่าเฮาโจคดีแล้วก็ทำหน้าตี้ของเฮานะ ในความเป๋นพุทธศาสนิกชน โดยก๋านศึกษากำสอนเนี่ยนะ อันตี้สองก็คือ นอกจากศึกษาอธิบายหื้อเรียบร้อยแล้วเนี่ย ก็จะต้องสนับสนุนส่งเสริมหื้อตุ๊เจ้าพระสงฆ์เปิ้นได้ศึกษาปฏิบัติธรรมขัดเกลาตนเอง คือจะทำอย่างใดก็ได้ หื้อสถาบันสงฆ์มีคุณภาพ เนี่ยอย่างใดอะ อันดับแรก เอาคนตี้มีคุณภาพเข้ามา อันตี้สอง พัฒนาคนตี้มีอยู่เนี่ยหื้อมันมีคุณภาพ เนี่ยทำได้สองอย่างโลด อาจจะอันตี้สามก็ได้ เอาตี้บ่มีคุณภาพออกไป ถ้าเปิ้นทำผิด โดยตี้จะต้องขาดจากความเป๋นภิกษุในพุทธศาสนาแล้วนี่นะ ก๋านพัฒนาคุณภาพของบุคลากรพุทธศาสนาในส่วนของภิกษุสามเณรเนี่ย มันก็เหมือนกับก๋านไปทำน้ำในสระน้ำหื้อมันมีคุณภาพ เฮามีน้ำอยู่ในสระ มีสระสระนึ่งมีน้ำอยู่ในหั้น อาจจะมีขุ่นมัวนักกว่าความใส เยียะจาใดหื้อมันใส เยียะจาใดหื้อน้ำมันดี จากตี้เน่าเสียหื้อมันดี อันดับแรก เอาน้ำเข้าใส่ เอาน้ำใหม่เข้าใส่ เข้าเติม เหมือนกับแก๋งอะ ตี้เฮาแก๋งอยู่ ถ้ามันเก็มล้ำไปก็เอาน้ำเข้าแตว หื้อมันจ๋างลงแหมน้อยนึ่งเนี่ย เหมือนกั๋น โอ้ ถ้าบุคลากรสงฆ์บ่มีคุณภาพเต้าตี้เฮาจ่มกั๋นนี่นะ อย่างเงี้ยจะได้หื้อมันดีขึ้น เฮาก็เอาน้ำใหม่ใส่เข้าไปนะ ก๋านเอาน้ำใหม่ใส่เข้าไปนี่ก็คือ ก๋านป้อนบุคคลตี้มันมีคุณภาพเข้ามาในพระพุทธศาสนา เอาคนดีมีศีลธรรม คนหลบคนแหลมเข้ามา บ่ใจ้ว่าเอาขี้เหล้าเมายา เอาลึก เอาฮ้าย เอาขี้คอกขี้ยาเข้ามา เนาะ ถ้าอย่างนั้นเนี่ยมันก็จะมีกับบ่ดี ก็อย่างตี้ว่านะครับ พระเจ้าคอหักก็ไปขว้างไว้วัด ศาลพระภูมิหัก เอาไปไว้ตี้วัด หมาเป๋นเฮื้อนก็ไปขว้างละไว้ตี้วัดนะ แต่อย่างบ่ดีบ่ดักไปขว้างหั้นหมด แล้วถามว่ามันจะดีได้อย่างใด อันนึ่งเนาะ เอาน้ำดีเข้าใส่คือป้อนบุคลากรตี้มีคุณภาพเข้ามา โอ้ ลูกนี่หลวกแหลมเก่งเฮ้ย ไป ไปบวชเป๋นตุ๊เจ้านะ ศาสนาจะได้เจริญเนี่ย อันนี้มันได้นี่ ลูกบวช ลูกหลวกแหลม ไป ไปเป๋นวิศวะ ไปเป๋นหมอ อันตี้ลึกตี้ฮ้าย ไปอยู่กับตุ๊ลุงปู๊นเนี่ย มันจะดีได้ใดเนาะ นะ อันนี้นึ่งเนาะ อันตี้สอง เหมือนกับก๋านเอากังหันน้ำไปตี๋ในน้ำ หื้อน้ำมันมีออกซิเจน เอา EM เข้าไปใส่ หื้อน้ำมันใส ก๋ำจัดจุลินทรีย์ ก็คือก๋านพัฒนาบุคลากร สนับสนุนหื้อเปิ้นได้ฮ่ำได้เฮียน หื้อได้ศึกษาและปฏิบัติธรรม อย่าไปมัวจวนเปิ้นไปปลุกไปเสกนะ ทำเครื่องรางของขลัง ทำไอ้ไข่ ทำธุรกิจพุทธพาณิชย์ไอ้ไข่อยู่หั้นนะ คือจะไปหื้อบทบาทหน้าตี้เปิ้นเฉพาะผู้ประกอบพิธีกรรมนะ มันต้องฝึกหัดขัดเกลาเปิ้น ต้องส่งเสริมหื้อเปิ้นได้เฮียน ได้ศึกษา ได้ปฏิบัติธรรมนะ อันเนี้ยเหมือนกับก๋านตี้เฮาเอา EM ไปใส่ในน้ำ เอากังหันลมไปตี๋ในน้ำ หื้อน้ำนั้นมันใสขึ้นมา มันสะอาดขึ้นมา ก็เหมือนก๋านขัดเกลาอะ พัฒนาคุณภาพของคน ของนักบวชในพุทธศาสนา อันนี้เฮาบ่ได้สนใจ๋หยังเปิ้นเลยนะ ปล่อยไปต๋ามนั้น ในวัดมีตุ๊เจ้ากี่รูปอะ บ่ฮู้เหมือนกั๋นนะ บ่ได้ไปเมินแล้วเนี่ย ล่าต๋ามล่าจ๋ำบ่ได้ว่าพระเจ้าบินหน้าไปตางใดแล้วเนี่ย เข้าวัดกำนึ่งหมาไล่เห่าแล้ว เพราะหมาบ่คุ้นชินเลย บ่เกยมากั๋นเตื้ออะ ตุ๊เจ้าปะตะก็ โอ้ โยมบ่หันหน้าเมินแต๊อะ อันยุ่งนะตุ๊ลุง บ่ค่อยมีเวลาอะ มันเป๋นอย่างนั้นเป๋นอย่างหรอ ถ้าถามว่าจะไปหื้อคุณมีคุณภาพได้จะใด บ่เกยไปใส่ใจ๋ ไปผ่อไปกอยหยังสักอย่าง ต๋ามยถากรรมมันก็ได้ต๋ามยถากรรมนั่นแหละท่านผู้ฟังเนาะ มันจะไปหื้อมันมีคุณภาพได้อย่างใด แต่ถ้าเฮาได้มาจ้วยกั๋นฝึกหัดขัดเกลา มาจ้วยกั๋นผ่อกั๋นกอย มันก็จะมีคุณภาพมากขึ้นนะ อันสุดท้าย อันตี้มัน น้ำมันเน่าบ่ดีเต๋มทีก็ตักออก ข่างออก ถ่ายออก อันตี้เปิ้นบ่ดีก็นิมนต์เปิ้นสึกไปนะ ถ้าเปิ้นผิดศีลผิดธรรม ขาดจากความเป๋นพระภิกษุนี่นะ นี่คือเฮาจะทำหื้อบุคลากรพุทธศาสนามันมีคุณภาพได้ แต่ตี้อู้มาทั้งหมดเนี่ย เฮาบ่ได้เยียะ เยียะเหมือนกั๋นนะ แต่เยียะน้อยมาก นึ่ง ป้อนบุคลากรตี้ดีเข้ามากั๋นก็น้อย มาเถิงวันนี้แทบจะบ่ค่อยมีแล้วนะ บ่ค่อยมี บ่ต้องว่าป้อนเข้ามานะ ตี้มันบ่มีคุณภาพนี่ก็ยังบ่เข้ามาเลยท่านผู้ฟัง คนบ่ค่อยหุมบวช เอาละ ทีนี้เมื่อบุคลากรตี้จะเข้ามามีน้อยก็บ่เป๋นหยัง ขอหื้อขัดเกลาบุคลากรตี้มีอยู่หื้อมันมีคุณภาพ 200,000 รูปเนี่ย หื้อมันมีคุณภาพ แต่เถิงวันนี้ก็ยังอยู่กั๋นแบบลำบากกั๋น อย่างตี้ว่านะ โอ้ เป๋นตุ๊กข์เป๋นยากกั๋นหลายเรื่อง แล้วสุดท้าย เอาตี้มันบ่มีคุณภาพ ตี้มันเสีย มันเน่าเต๋มทีแล้วออกไป ถ้าเยียะอย่างอี้ได้เนี่ย พุทธศาสนาก็จะเจริญรุ่งเรือง คนรุ่นใหม่ก็จะบ่โต้ษศาสนา ก็จะฮักศาสนาละ นะ บ่ว่าอันพุทธศาสนาบ่มีคุณภาพ เพราะมันแก้ได้สองเรื่อง แต่ปัญหาก็คือเราไม่ทำสิ่งเหล่านี้ มันบ่ทำ เฮาบ่เยียะ อะตี้เยียะก็มีน้อยนะ อย่างอาตมาภาพเนี่ย อย่างว่าเนี่ย แค่ข้าวจะหื้อเณรฉันเนี่ย แทบจะบ่ค่อยมีเนี่ย มันจะไปอู้เถิงคุณภาพหื้อมันสูงส่ง เลิศเลอดีงามได้อย่างใด ท่านผู้ฟัง แค่ตี้อยู่ตี้อาศัยพระเณรมันมีเนี่ย ลำบากเนี่ย มันจะไปหื้อมันมีคุณภาพได้อย่างใด ฮ่ำเฮียนบ่มีเงินส่งฮ่ำส่งเฮียน บ่ได้ศึกษาปฏิบัติ มันจะไปหื้อดีได้อย่างใด แล้วจะไปอู้ว่า ก็เป๋นพระต้องปล่อยวาง อย่าไปเอาอะหยัง ต้องไปปฏิบัติอยู่ป่า มันบ่เหมือนสมัยพุทธกาล ป่าก็อยู่บ่ได้แล้ว บ่าเดี่ยวนี้ เปิ้นเป๋นป่าสงวนนะ ตำรวจจะยับ มัน พระบ่ได้ไปอยู่ดาวอังคารโลก มันก็อยู่บนโลกกับเฮาเนี่ยกะ ไปบอกว่าจะบ่ใจ๊เครื่องนั้นเครื่องนี้ บ่มี ต้องไปนอนปื๊นต้นไม้อี้หรอ บ่ลองไปเยียะอย่างอั้นนะ บ่ได้โดนยับเลย คือต้องอยู่อย่างเงี้ย แต่ว่าต้องได้รับการพัฒนาขึ้นกว่านี้ แต่เจื้อว่าท่านผู้ฟังตี้ฟังอยู่เนี่ย ทำกั๋นนัก ทำกั๋นหลายนะ ทำกั๋นเตื้อเนิง แต่คนตี้มันบ่ทำมันก็บ่ทำหื้อเลยนะ อย่างนั้น แต่ทำเนี่ยดีเหลือบ่ทำ ท่านผู้ฟัง ทำไปเต๊อะ งานอาตมาภาพเนี่ย จะดีบ่ดีบ่ฮู้ แต่ขอหื้อได้ทำ ทำหื้อเถิงตี้สุดเต๊อะ ส่วนเรื่องดีบ่ดีเนี่ยมันเป๋นเรื่องตังหน้า ถ้าบ่ทำเลยเนี่ยบ่ดีนะ ถ้าทำนี่มันดี ทำเนี่ยนะ ทุกข์ยากลำบากแค่ไหนก็ทำ ลุกขึ้นมาทำ บุกบาบันนะ อดเอา อด แต่มันก็ดีแต๊ จากก๋านสังเกตสามเณร ท่านผู้ฟัง ตี้ยอมฮับว่าดี 22 รูป มาอยู่ตวยเนี่ย บ่ได้อิดได้เหนื่อยได้หยัง เต๋มใจ๋ตี้จะหื้อหามาหื้อเปิ้นฉัน เต๋มใจ๋ตี้จะเซาะจะหาปัจจัยมาแป๋งกุฏิหื้อเปิ้นได้อยู่ ติดพัดลมหื้อตวยนั่นนะ เปิ้นฮ้อน แต่ว่าไฟฟ้า 220 โวลต์ไม่ได้ใช้ เพราะว่าอาคารหลังนั้นเนี่ย กุฏิเรือนพักสามเณรหลังนั้นน่ะ ใจ๊โซลาร์เซลล์ทั้งหมด มีก้าไฟกับพัดลมอั้นน่ะนะ บ่มีไฟ 220 โวลต์หื้อใจ๊ อย่างน้อยก็ โอ้ ได้มีพัดลมเวลาฮ้อน ตุ๊เจ้าก็ฮ้อนโนโยมเนาะ หลายคนก็หื้อปล่อยวาง บ่หื้อฮ้อน ผม ตุ๊เจ้าก็ฮ้อนเป๋นเหมือนกั๋นนะ หนาวก็หนาวเป๋นเหมือนกั๋นนะเนาะ มีพัดลมหื้อเปิ้นเนี่ย ปูกระเบื้องปื๊นหื้อมันสะอาดสะอ้านตาสีเหีย ปอละนะ นอนก็นอนกับปื๊นเนี่ย ปูเสื่อเอา เอาผ้ามาปูเหีย เอาห่มตี้นอนมาเหียก็ปอละ เออ มันได้นอน มันก็ยังดีกว่านอนตี้โล่งอะ ฝนตกแดดส่องอะเนาะ อันนี้ฝนตกก็บ่มีปัญหา แดดส่องก็บ่มีปัญหา เนี่ย สบาย แน่นอน เอาตี้ฉัน เออ มันมีตี้ฉันเหีย โอ้ อันสมัยแต่ก่อนนี่ หลังคาจะโปดใส่หัวนะท่านผู้ฟัง เซิ่งแล้วเซิ่งแหม ปวกขึ้น ขี้ปวกตกใส่กับข้าวห้อง ลมมาเตื้อนึ่งเนี่ยหวาดเสียวนะ แต่นี้ เออ ดีขึ้นละ สะดวกขึ้นละ อย่างเงี้ย ก็ทำไปท่านผู้ฟัง แต่มันได้ผล เหมือนตี้พุทธเจ้าตรัสอะ อยากได้ผลต้องสร้างเหตุนะ เหตุมันทำหื้อเกิดผลนะ ถ้าบ่สร้างเหตุมันก็บ่เกิดผล ถ้าบ่สร้างเหตุแล้วไปหวังผลมันก็เป๋นเรื่องตี้น่าตลกสำหรับชาวพุทธ อันนี้เขาสร้างเหตุ เพราะฉะนั้นเจริญพรญาติโยมมาฮ่วมกั๋นสร้างเหตุนะ เพื่อหื้อได้เกิดผลนะ บ่ต้องไปกึ๊ดว่าเฮาจะได้หยัง บ่ได้หยัง อาตมาภาพก็บ่ได้กึ๊ดว่า เออ เขาหมู่นี้จะมาตอบแทน บ่ตอบแทน จะมาเลี้ยงดูอะหยังเนี่ย บ่ได้กึ๊ดเนี่ย ก็บอกเขาเสมอว่า ถ้าลูกเณรเฮียนฮ่ำจบแล้ว บวชอยู่ก็หื้อเป๋นผลดีแก่ศาสนาเน่อ จ้วยเหลือเกื้อกูล น้องนุ่งสุ่งซองต่อไป ก็ปฏิบัติศีลปฏิบัติธรรม อยู่ในศีลกิ๋นในธรรม เคร่งครัดในศีล เชี่ยวชาญในศาสตร์ ฉลาดในธรรม บำเพ็ญประโยชน์โปรดมหาชน จ้วยกั๋นฮักษาพระศาสนา อยู่เป๋นก๋ำลังของศาสนาเน่อ เอาสึกไปแล้วก็ประพฤติปฏิบัติต๋นหื้อมีศีลมีธรรม อย่างตี้บอก อันเปิ้นฮ้องว่าจรรยาบรรณของคนตี้ลาสิกขาไปแล้ว ก็จ๋ำเป๋นจะต้องมีอะหยังพ่องนะ อันดับแรกก็คือ มีในส่วนของก๋านเป๋นคนตี้ถือศีลห้า อันตี้สองละอบาย อันตี้สามขวนขวายอุปถัมภ์บำรุงพุทธศาสนา อันตี้สี่คือพัฒนาหรือนำพาตนให้ถึงธรรม เนี่ย มีสี่อย่างนี้เน่อ เพราะฉะนั้นบวชอยู่ก็เป๋นผลดีแก่ศาสนา สึกออกมาก็ได้พัฒนาสังคม ก็ทำไป แล้วมันก็เป๋นบุญท่านผู้ฟัง มันม่วนอกม่วนใจ๋ มันสุขอกเย็นใจ๋ มันอิ่มอกอิ่มใจ๋ ได้หันได้ทำอย่างนี้ แล้วบ่ได้คนเดียวนะ ต๋ามหลักก๋านทำบุญก็คือต้องจวนท่านผู้ฟังได้ทำตวย วันนี้ก็มาจวนทำนะ ปรารภเหตุท่านผู้ฟังข่าวของตุ๊เจ้าพระเณรตี้ออกกั๋นตี้ลำปางนะ ตุ๊เจ้าครูพระ ครูพระเนี่ยเนาะ เฆี่ยนสามเณรตี้ทำผิดนะ สื่อเปิ้นก็เอาไปออกข่าวใหญ่โต เป๋นเรื่องเป๋นราวนะ ตี้จริงมันก็มีอย่างนักเรื่องหมู่นี้ มันก็ตึงสองฝั่งหั้นนะ นะ ถ้าบกพร่องก็บกพร่องสองฝั่ง ฝั่งเณรก็บกพร่องเพราะไม่ทำหน้าตี้ ไม่ทำต๋ามกติกาเนาะ ฝั่งพระก็บกพร่องตี้เฆี่ยนแฮงไปหน้อย หรือถ้าจะหื้อดีเปลี่ยนวิธีก๋านก็ได้เนี่ยเนาะ แต่อย่างใดก็ต้องลงโต้ษ หื้อเปิ้นได้เฮียนได้ฮู้ งั้นอย่างตี้บอก ฮากเหง้ามูลมันก็มาเกิดจากคุณภาพนะ ของคนตี้เข้ามาบวชในพุทธศาสนา คุณภาพของก๋านสนับสนุนในก๋านขัดเกลาบุคคลในพุทธศาสนา มอง บางครั้งบางทีเฮาก็มองว่าเป๋นเรื่องตุ๊เจ้าพระเณรนะ แต่ตี้แต๊ตี้จริงแล้ว วกไปมาเนี่ย มันจี๊เข้าตั๋วเก่า มันเป๋นเรื่องเฮาตวย เปิ้นบกพร่อง เฮาก็บกพร่อง เพราะเฮาบ่ได้คัดเลือก เฮาบ่ได้คัดสรรบุคลากรตี้ดีเข้าไป เฮาบ่ได้ไปหนุนเสริมกระบวนก๋านขัดเกลา แต่ตึงวันนี้ อันโต้ษคนอื่นมองเห็นเช่นภูเขา โต้ษของเรามองเห็นเท่าเส้นขนนะ อันสุมาเต๊อะ ตดคนอื่นเหม็นเบื่อเราเหลือทน ตดของตนถึงเหม็นไม่เป็นไรเนี่ย เฮาก็ว่ากั๋นอย่างเงี้ย แต่แต๊ตี้จริงแล้วมันก็ต้องมาผ่อตั๋วเก่า อย่างนิ้วเนี่ย ท่านผู้ฟัง จี๊ออกไปตังนอกหนึ่งนิ้ว จี๊ใส่คนอื่น แต่ตี้จริงอะ จี๊เข้าหาตั๋วเก่าสามนิ้ว แต่บ่ปอเอาหัวไม้มือเต๊งไปแหมพร้อม อันต้องมาเพ่งตี้ตั๋วเก่าก่อน อาตมาภาพก็มาผ่อว่า เฮาจะเยียะหยังได้พ่อง ในฐานะตี้เป๋นพระในพุทธศาสนา แล้วก็บอกโยมอยู่ว่า เออ โยมควรจะทำอย่างอั้นอย่างอี้เน่อ แต่ขณะตี้บอกโยม เฮาก็ทำหื้อโยมได้เห็นว่าเฮาก็ทำอยู่นะ ถ้าต่างคนต่างทำหน้าตี้เนี่ย มันดี ท่านผู้ฟัง แต่ตึงวันเนี้ยต่างคนต่างบ่ทำหน้าตี้เนาะ อย่างตี้เปิ้นว่าเนี่ย หน้าที่ดีก็มีหน้าชูราศี หน้าตาดี แต่ขี้เกียจคนเหยียดหยาม หน้าที่นั้นสำคัญกว่าคนหน้างาม หน้าตาดีหน้าที่สามไม่งามเอ่ยนะ เพราะฉะนั้นต้องทำหน้าตี้ของตั๋วเองเนาะ เอาละ ท่านผู้ฟัง เหลือบแลผ่อเวลา ต๋อนนี้ได้เวลาแล้วตี้จะเปิดสายหื้อท่านผู้ฟังตี้ฟังอยู่ตางบ้าน ได้โทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น ได้โทรเข้ามาร่วมแสดงความกึ๊ดความเห็นกั๋น ขณะนี้ท่านผู้ฟังก่ำลังติดต๋ามรับฟังรายก๋านธรรมาภิวัฒน์ อันเป๋นรายก๋านวิทยุเพื่อก๋านเผยแผ่พระพุทธศาสนา ส่งเสริมก๋านศึกษาและพัฒนาสังคม รายก๋านนี้ฮับผิดชอบโดยอาตมาภาพพระสาธิต ธีระปัญโญ ผู้อำนวยการสถาบันธรรมาภิวัฒน์ สถาบันเพื่อเผยแผ่พระพุทธศาสนา ส่งเสริมก๋านศึกษาและพัฒนาสังคม ตั้งอยู่ ณ ตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ บ้านสบเติ๋น ตำบลสบป้าด อำเภอแม่เมาะ จังหวัดลำปาง รายก๋านนี้ออกอากาศอยู่หลายลักษณะ ลักษณะแรกออกอากาศทุกวันอังคารในช่วงเวลาตี 4 เกิ่งจ๋นเถิง 7 โมง ตางสถานีวิทยุในเครือข่ายสถานีวิทยุคลื่นสีขาวเพื่อชาวประชา หลายคลื่น หลายสถานี หลายจังหวัดนะ ลักษณะตี้สอง ออกอากาศผ่านตางเฟซบุ๊กไลฟ์ ซึ่งเป๋นไลฟ์สดของตางวัดฝายหิน แล้วก็สถานีวิทยุวัดฝายหิน ลักษณะตี้สามเป๋นเทปบันทึกเสียง เอาไปออกอากาศผ่านตางสถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 99.50 เมกะเฮิรตซ์ ของวิทยาลัยเทคโนโลยีและการจัดการ กฟผ. แม่เมาะนะ ลักษณะตี้สาม เอาไปออกตางเฟซบุ๊กของอาตมาภาพพระสาธิต ธีระปัญโญ ยูทูบของอาตมาภาพพระสาธิต ธีระปัญโญ แล้วก็เพจเฟซบุ๊กของสถาบันธรรมาภิวัฒน์ ซึ่งสามช่องทางสุดท้ายตางหลังนี้ ท่านผู้ฟังสามารถไปติดต๋ามรับฟังย้อนหลัง ไปคัดลอกลิงก์นะ ก๊อปปี้ลิงก์ ส่งแชร์หื้อกับญาติธรรมเพื่อได้ยินได้ฟังกั๋นได้แถมตวยเนาะ ท่านผู้ฟัง เรียนเชิญเจริญพรเนาะ ต๋อนนี้เปิดโอกาสหื้อท่านผู้ฟังตี้ฟังอยู่ตางบ้านได้โทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น โทรเข้ามาร่วมแสดงความคิดความเห็นกั๋นแล้ว ถ้าบ่ฮู้ว่าจะโทรเข้ามาว่าอย่างใดก็โทรเข้ามาบอกกั๋นสักหน้อยว่าฟังอยู่เน่อพระอาจ๋ารย์ ตี้หั้นตี้นี่สัญญาณชัดบ่ชัดอย่างใด หรือถ้าจะมีเพิ่มเติมอะหยังอย่างใดก็เพิ่มเติมเข้ามาตี้เบอร์ 064 125 4122 นะ เบอร์ 064 125 4122 เรียนเชิญเจริญพรได้โทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น ได้โทรเข้ามาร่วมแสดงความคิดความเห็นกั๋น เบอร์ 064 125 4122 เฮามีเวลาเหลืออยู่ประมาณสัก 25 นาที ท่านผู้ฟัง นะ เรียนเชิญเจริญพรเนอะ ได้โทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น โทรเข้ามาร่วมแสดงความกึ๊ดความเห็นกั๋นตี้เบอร์ 064 125 4122 บ่ฮู้ว่าวันนี้จะฟังกั๋นนักกั๋นน้อยแค่ไหนอย่างใด อันขณะตี้จัดรายก๋านอยู่ ท่านผู้ฟัง โทรเข้ามาอยู่สองสาย นะ ต๋อนนี้เปิดโอกาสหื้อโทรเข้ามาได้แล้ว เรียนเชิญเจริญพรตี้เบอร์ 064 125 4122 พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร ครับ ไหว้สาครับอาจ๋ารย์ เจริญพรคุณโยม แนะนำตั๋วน้อย อยู่เวียงป่าเป้าเนาะ สาธุ อยู่อำเภอเวียงป่าเป้านะครับ โยมอยู่เวียงป่าเป้านะ จื้ออะหยังบ่ฮู้น้อ ครับ จื้อสุรพลครับ คุณโยมสุรพล เวียงป่าเป้า เจียงฮายเนาะ ครับ ได้ครับ ได้สาระ ได้คติดีครับ โอ้ อาจ๋ารย์ สาธุ ต ลอดทุกรูปทุกองค์ครับ อนุโมทนาคุณโยมสุรพลเน่อ เบอร์ใหม่หาพระอาจ๋ารย์นี่ครับ โอ้ สาธุ ชื่นอกเย็นใจ๋แต๊ๆ คุณโยม ครับ บุญฮักษาเน่อคุณโยมเน่อ ครับ ไหว้สาครับ สาธุ เจริญพร คุณโยมสุรพล เวียงป่าเป้า เจียงฮาย โทรมาเป๋นสายแรก โทรบอกว่าฟังอยู่เน่อนะ แต่ว่ากำลังโทรมาเป๋นครั้งแรกเบอร์ใหม่นี้เนาะ ต้องอนุโมทนาบุญตวย เรียนเชิญเจริญพรนะท่านผู้ฟังนะ ตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 พอดีมีสายเข้ามา แถมสายนึ่ง ฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร กราบไหว้สาเจ้า โยมแม่จากนาน้อยเจ้า สาธุ นาน้อยเมืองน่านเนาะแม่เนาะ เจ้า สาธุ สัญญาณเป๋นใดพ่องแม่เมืองน่านวันนี้ ชัดเจนดีเจ้า โอ้ ชัดเจนดีเนาะ มีหยังจะเพิ่มเติมพ่องแม่ เจ้า ก็เหมือนตี้ท่านอาจ๋ารย์ว่านะเนาะ ท่านพระครูว่านะ ก็มีแต่อย่างเจ้า สาธุ อนุโมทนาบุญนะแม่เน่อ เจ้า สาธุนะ สายตี้สองจากเมืองน่านโทรมาหื้อกำลังใจ๋ แล้วก็บอกว่าหันตวยจัดนักนะ ตี้พระอาจ๋ารย์อู้เนี่ยถูกทุกอย่าง ถูกแต๊ แล้วก็เฮาต้องทำหน้าตี้กั๋นของตั๋วเองหื้อมันดี หื้อมันสมบูรณ์เนาะ สองสายนะท่านผู้ฟัง สายแรกจากเจียงฮาย สายตี้สองจากเมืองน่าน เฮามาฮับแถมสายนึ่งก่อนนะ ว่าเปิ้นจะว่าจาใดพ่อง สายตี้สาม เจริญพร ไหว้สาเจ้าท่าน แม่จันเรือนใส บ้านเวียงตะก๋านเจ้า ฟังอยู่เจ้า สาธุ แม่จันเรือนใส สันป่าตอง เจียงใหม่เนาะแม่เนาะ เจ้า แม่จะทำบุญปูกระเบื้อง 500 บาทเน่อ โอ้ สาธุ อนุโมทนาบุญแม่ สาธุ ถ้าอย่างใด ถ้าโอนมาก็อันแจ้งหื้อทราบกำเน่อแม่เน่อ เจ้า เดี๋ยวแม่จะโอนไปหื้อเจ้า สาธุ อนุโมทนาบุญนะ แม่จันเรือนใส ฟังประจ๋ำอยู่เวียงตะก๋าน สันป่าตอง เจียงใหม่ ฮ่วมบุญปูกระเบื้องปื๊นสามเณร 500 กว่าบาท ใจ๊อยู่ 340 แผ่น ท่านผู้ฟัง ก็ตั้งไว้ว่าแผ่นละ 200 มันจะกุ้มก้าปู ก้าปูกระเบื้องเนี่ย บ่ใจ้เฉพาะแค่ตั๋วกระเบื้องอย่างเดียว มันรวมไปเถิงค่าแรงช่างโลด ก้าปูน ก้าทรายแหมโลด แล้วช่างซ้ำมาบอกนะว่า อันเปิ้นเทปื๊นบ่เสมอกั๋นนะพระอาจ๋ารย์ พ่องโค้งนะ เป๋นคืบ ต้องเสริมปูน โอ้ ก็หื้อเปิ้นคำนวณอยู่ ประมาณถ้าทำบุญแผ่นละ 200 มันก็จะได้เกือบ 60,000 ป๋าย ก็จะกุ้มอยู่ เพราะว่ามันจะใจ๊อยู่เกือบ 60,000 ป๋ายนั้นนะ หันนะ กับอู้เอิ้นเจิญจวนกั๋นไป ก็อนุโมทนาบุญกับแม่จันเรือนใสตวยเนาะ พอดีมีสายเข้ามาแถมสายนึ่ง ฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร ไหว้สาครับ อันคุณโยมแนะนำตั๋วน้อย ฮัลโหล เจริญพร เจริญพร อ๋อ เจริญพร โยมเบี้ยวจ๋ำเสียงได้ แต่ใค่หื้อแนะนำตั๋ว อันสัญญาณเป๋นใดพ่องคุณโยม พอดีเปลี่ยนเบอร์ใหม่เนาะ เลยติ๊กหมด โอ้ ไม่ติดใครครับ อ๋อ สาธุ อันใจ้ เปลี่ยนเบอร์ใหม่นะ เบอร์เก่าอันซิมมันหาย ครับ ก็เลยอัน โอ้ ขอโทษนะครับ พอดีผมจะโทรหาท่านอาจารย์นะ โทรไปอันตี้ว่า 4122 เป็น 4123 นะครับ อ๋อ ตอน วันนี้ฟังท่านฟ้าเรดิโอ 101.5 นะครับ นะครับ โอ้ สาธุ เป๋นของในเวียงเจียงใหม่เนาะ ครับ แต่ถ้าอู้เถิงว่า อันนี้นี่ถ้าเฮาบ่มีกฎระเบียบอยู่ด้วยกั๋นบ่ได้เนาะ โอ้ แม่นละ เพราะร้อยป้อปันแม่เนาะ นะ มันต้องมีกฎมีระเบียบ ใจ้ เหมือนสมัยเฮาไปเฮียนหนังสืออะ สมัยเฮาไปเฮียนจริยธรรมกับอาจ๋ารย์หลายคนหลาย าบ่ดูแลกั๋นเนี่ย มันก็จะเละเทะหมด แม่น แม่น แล้วละอ่อนบ่าเดี่ยวนี้บ่ค่อยเอาระเบียบ บ่ค่อยเอาวินัยนะ สบายใจ๋ต๋ามใจ๋ฉันโลด ละอ่อนบ่าเดี่ยวนี้เอาโทรศัพท์เป๋นใหญ่ แม่น แม่น ต้องมีระบบระเบียบเนาะ อย่างนั้น เฟซไลน์เป๋นใหญ่ แม่น แม่น ต้องคัดเกลาเขา ถ้าอยู่ได้ก็อยู่ ถ้าอยู่บ่ได้ก็ต้องอยู่ตี้บ้าน แม่นละ แม่เขา โอ้ ถ้าบ้านก็เป๋นภาระ เนี่ย ระบบก็จะเสีย ถ้าหลายเณรก็จะบอกว่า เณรนั้นยังบ่เยียะ มันยังอยู่หั้นนะ อย่า เฮาบ่เยียะพ่องก๋ายนะ มันยุ่งเลยนะ กำนี้นะ ครับ ครับ ก๋ำลังใจ๋อาจ๋ารย์ครับ สาธุ อนุโมทนาบุญ อนุโมทนา สาธุ เจริญพร คุณโยมเบี้ยวจากเจียงใหม่ สามสายนะ ท่านผู้ฟัง สายแรกจากเจียงฮาย เวียงป่าเป้า สายตี้สองเจียงใหม่ สายตี้สองเมืองน่าน สายตี้สามเมืองน่านเนาะ แล้วก็สายตี้สี่เป๋นเจียงใหม่แถม พอดีมีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร ไหว้สาเจ้า แม่พ่อง ผู้ดอนอยู่ฟังไปเลย สาธุ อันโยมแม่สัญญาณเป๋นใดพ่อง ชัดเจนดี โอ้ ได้ติดเหนียวเนาะ โอ้ สาธุ มีเวลามาฮ่วมกิ๋นฮ่วมตานกั๋นเน่อแม่เน่อ อยู่ต้นโพธิ์ต้นไทรใหญ่หมด เลย มาดูได้เลย เออ มาเลยแม่ เดี๋ยวก็จะแจ้งหื้อทราบว่าเปิ้นจะกิ๋นจะตานกั๋นช่วงไหน ถ้ามันจับกั๋นก็มาเน่อแม่เน่อ นะ สาธุ อนุโมทนาบุญ โยมแม่อนุโมทนาบุญ สาธุ นะ ลำปางแจ้ห่ม นะ มาแล้ว นะ เรียนเชิญเจริญพรท่านผู้ฟังเน่อ ตี้เบอร์ 0641254122 นะ เบอร์ 0641254122 เรียนเชิญเจริญพรได้โทรเข้ามา ร่วมอู้ร่วมเอ่ยกั๋น ได้โทรเข้ามาร่วมแสดงกำกึ๊ดกำเห็นกั๋นนะ อันท่านผู้ฟัง อย่างตี้ว่าเนี่ย หัวใจ๋ของก๋านทำหื้อพุทธศาสนาอยู่ยั่งยืน ก็คือก๋านตี้พุทธศาสนิกชน หรือพุทธบริษัททั้งหมดนะ ตึงตุ๊เจ้า ตึงพระสงฆ์องค์เณร ตึงญาติโยม เอากำสอนของพระพุทธเจ้ามาปฏิบัติใจ๊ในชีวิตประจ๋ำวัน เอามาบูรณาการกับชีวิตเนาะ คือถ้าได้ฝึกได้หัดต๋ามนั้นมันดีแต๊ท่านผู้ฟัง มันเจริญ มันรุ่งเรืองจริงๆ นะ พอดีมีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร แก้วภาษาครับ อันคุณโยมแนะนำตั๋วน้อย อันป้อสุทัศน์โกษา อยู่บ้านดอยหล่อครับ โอ้ สาธุ ป้อสุทัศน์เนาะ อยู่ดอยหล่อเจียงใหม่เนาะ ครับผม สาธุ เป๋นใดพ่องป้อ สัญญาณชัดเจนดีก่อ ชัดเจนดีครับ ชัดเจนเนาะ มีหยังจะเพิ่มเติมพ่องป้อวันนี้ ก็ถ้ามีโอกาสผมจะได้ไปกิ๋นไปตานไปเนอะ อ๋อ สาธุ เดี๋ยวต้องรอท่านอาจารย์พระครูว่าเปิ้นจะมาช่วงไหนวันไหนเนาะ ครับ ถ้าเปิ้นประกาศก็มา ไปสมัยก่อนไปเมื่ออัน ท่านบ่ได้สร้างอะหยังอะนะ อ๋อ มุง นี่ก็ไอ้ไม้ไอ้มะขามเนาะ ศาลามุงคาอยู่ปู๊นต้นไม้มะขามเนาะ สมัยก่อนไปหลายเตื้อแล้ว สองสามเตื้อแล้ว โอ้ เดี๋ยวเปิ้นได้ต้องหันเปิ้นแล้วนะ โอ้ อนุโมทนา มาดู เออ ต๋อนนี้ก็เริ่มดีขึ้น พอได้ใจ๊ได้ละป้อ ครับ ไปขึ้นสีขาวเนาะ ผมขอไปนะ โอ้ แสดงว่าเมินนานตันเปล่าละ เมินนานนักแก่นะ มีโอกาสมาเนอะป้อเนอะ โอ้ ดีแล้วท่านอันเนี่ย โอ้ ตี้ท่านอันสอนพระนะฮะ นี่ปฏิบัติธรรมเนาะ ดีเนาะ อันแม่นละป้อ มันต้องเกื้อกูลกั๋นอย่างเงี้ย เปิ้นถึงจะดีได้นะ ครับ ให้มันดี บ่อดทนบ่ไหวเนาะ แม่นละ แม่นละ มันบ่ใจ้ง่าย บวชเป๋นพระเป๋นเณรบ่าเดี่ยวนี่นะ มันยากอยู่ ครับ อย่างท่านว่า กับเก่า เก่าอัน รอดลูกมันเอง มันบ่เหมือนสมัยก่อน สมัยก่อนนี่เปิ้นไถนา โดดเข้าไถนาหรอก แม่น บ่าเดี่ยวมันบ่โดดแล้ว มันเล่นรถเครื่องแป๊นแป๊น นอนโหดโทรศัพท์วันค่ำวันค่ำ เล่นโทรศัพท์ขึ้นล่อง ขี่รถเครื่องขึ้นล่องขึ้นล่องเนาะ อย่างนั้น คือว่าเฮาต้องมีเขามาตางนี้เนาะ แม่นป้อ แม่น มาตางพระตางเจ้าตางวัดตางวาเนาะ โอ้ ชัดเจนในท่านเนอะ อนุโมทนาบุญนะป้อเนอะ ครับ กราบไหว้สาครับผม สาธุ อนุโมทนาบุญกับป้อสุทัศน์ ดอยหล่อเจียงใหม่นะ อย่างตี้ป้อว่าแต๊นะ คือละอ่อนบ่าเดี่ยวบ่ใค่เอา คือบ่ใจ้แค่พระเณร ลูกหลานเฮานี่เต๊อะ มันบ่เหมือนแต่ก่อนอะ อย่างตี้ว่า แต่ก่อนป้อแม่ไปต้งไปนาก็ไปต้งไปนานะ ป้อแม่ไปไฮ่ไปสวนไปป่า ไปเซาะหั้นเซาะนี่ก็ไปนะ ป้อแม่ปลูกหั้นแป๋งนี้ลูกก็เยียะตวยหมดนะ แต่บ่าเดี่ยวนี้บ่เยียะแล้ว บ่เอาแล้ว ฮะ บ่ค่อยใส่ใจ๋เต้าใด แล้วยิ่งบวชเนี่ย โอ้ มันบ่ได้ขี่รถเครื่องโล่ มันบ่ได้แอ่วได้เล่นน่ะ ยิ่งมาอยู่วัดพระอาจารย์สถิต เล่นเป๋นเวลา 4 ทุ่มต้องจ๋ำวัดแล้วนะ ตี 4 ตี 5 ต้องตื่นเนี่ย ก็อยู่บ้านเนี่ยเล่นจ๋นเถิงตี 1 ตี 2 โล่ ลักบ่มเล่นในผ้าห่มบ่ะนะ บางทีป้อแม่ก็บ่ฮู้จะว่าจะใด จ้างต๋ายมาเต๊อะเนี่ย โอ้ ตื่นแหมกำก็ 10 โมงเนี่ย เที่ยงเนี่ย เป๋นอย่างอั้นแต๊นะ เป๋นวันเนี่ย พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร เจ้า กราบไหว้สาเจ้า ท่านพระอาจารย์ แม่สุแก้ว บ้านศิลาพร ศรีเตี้ย บ้านโฮ่ง ละปูนเด้อ โอ้ สาธุโยมแม่ สัญญาณเป๋นใดพ่องแม่วันนี้ สัญญาณคลื่น 98.75 เนี่ย ชัดเจนดีนะเจ้าเด้อ โอ้ อนุโมทนาบุญ โอ้ ท่านพระอาจารย์บรรยายมานี่น่ะ มันถูกต้องกู้ข้อกู้ ถูกต้องหมดเจ้า สาธุ อนุโมทนาบุญนะแม่เนอะ เจ้า กราบไหว้สา สาธุนะเจ้าเนอะ สาธุ เจริญพร อนุโมทนาบุญนะ แต่อย่างใดก็ต๋าม ต้านผู้ฟังเฮาก็ต้องขับต้องเก๋าไป ก็เฮาต้องเฮียนฮู้เขา แล้วก็กับละอ่อนนี่ต้องใจ๋เย็น ใจ๋ฮ้อนได้นะ ต้องใจ๋เย็นๆ นะ ก็ต้องเป๊าต้องซุยอะ อย่างตี้เปิ้นว่านะ ละอ่อนหันแก่กำเป๊า คนเฒ่าหันแก่กำกิ๋นเนี่ย อาตมาบ่ได้ว่านะ คนบ่าเก่าเปิ้นว่าไว้โลด ลักษณะของละอ่อนนี่มันอยากเด่น อยากโต อยากโชว์ อยากช่วย มันก็ต้องซุยเปิ้น หยังเปิ้นโต๊ะเปิ้นไปหยังไปอะนะ ถ้าอันใจ๊ความรุนแรงบังคับขู่เข็ญเนี่ยมัน โอ้ มันบ่ได้เลยนะ เหมือนงานโคนันทวิสารนะกะ ต้องก้อยๆ เป๊า ก้อยๆ ตั๋วไปอย่างนั้นน่ะ มันจะดีได้โลด พอดีมีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร กราบไหว้สาเจ้า อันโยมแม่แนะนำตั๋วน้อย แม่มาโทรจากบ้านสวนสาลีเจ้า อำเภอเวียงป่าเป้า จังหวัดเชียงใหม่เจ้า โอ้ สัญญาณเป๋นใดพ่องโยมแม่ ชัดเจนดีเจ้า ฟังดารุณีเนี่ยเจ้า 90 เนี่ยเจ้า โอ้ สาธุ อันมีหยังจะเพิ่มเติมพ่องแม่วันนี้ บ่มีหยังเพิ่มเติมอะเจ้า ฟังตลอดเจ้านะ โทรมาหื้อ อาจารย์เจ้า สาธุ โทรมาหื้อกำลังใจ๋กั๋นเนาะ เจ้า บางครั้งก็ติดต๋ามในเฟซบุ๊กเจ้า โอ้ อนุโมทนาบุญโยมแม่ เจ้า สาธุ รักใจ๋อาจ๋ารย์นะเจ้า สาธุ เจริญพร จื้นอกเย็นใจ๋แต๊ๆ อนุโมทนาบุญ เจ้า สาธุนะ เอาละ ต้านผู้ฟัง เหลือเวลาแหมหลายนาทีอยู่ เรียนเชิญเจริญพรตี้เบอร์ 064-125-4122 064-125-4122 นะ พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร เจ้า ไหว้สาเจ้า ท่านอาจ๋ารย์เจ้า อันโยมแม่แนะนำตั๋วน้อย แม่วางนะเจ้า อ๋อ สาธุ จ๋ำเสียงได้ แต่ใค่หื้อแนะนำตั๋ว สัญญาณเป๋นจะใดพ่องแม่วันนี้ ชัดเจนเจ้า ชัดเจนดี อ๋อ ชัดเจนดีเนาะ โอกาสก็เนาะท่าน สาธุ เดี๋ยวคงจะมีโอกาสอยู่โยมแม่ เดี๋ยวคงมีโอกาสได้มากิ๋นมาตานตวยกั๋นอยู่โยมแม่เนาะ นะ เจ้า เจ้า สาธุ โอ้ สาธุ อนุโมทนาบุญ สาธุ นะ อันเรียนเชิญเจริญพรเน่อ ต้านผู้ฟังเน่อ มีเวลาแหมปะเลอะชิเต๋อ โทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น โทรเข้ามาร่วมแสดงกำกึ๊ดกำเห็นกั๋น เฮาจะปะกั๋นแหมกำปู๊นนะ ต้านผู้ฟัง ในวันอังคารหน้านะ กึ๊ดว่าสามเณรน่าจะมาเดือนหน้าเนี่ยเนาะ เพราะว่าช่วงตี้ผ่านมานี่เปิ้นหยุดก๋านเดินตาง เพราะติดเรื่องสถานการณ์ก๋านแพร่ระบาดของโควิด จะเฮียนออนไลน์กั๋นไปหยังกั๋นไปเนี่ย ก็เลยบ่ได้มาสักกำ แต่มาก็น่าจะบ่ได้ตันปูกระเบื้อง บ่ได้ตันปูกระเบื้อง แต่ก็อยู่ได้ดีละ เพราะว่าเพดานเสร็จเรียบร้อยแล้ว อย่างเรียบร้อย ต๋อนนี้เหลือสองอย่างนะ ต้านผู้ฟัง ปูกระเบื้องปื๊นกับอันเพดาน กับอันตาสีนะ แต่ว่าบ่กี่วันนี้ถ้าเปิ้นเสร็จระบบไฟเสร็จแล้วก็ต้องไปจ่ายหื้อเปิ้นละแสน ประมาณสัก 150,000 เถิง 180,000 โดยประมาณนั้นนะ เพราะว่ามันเพิ่มแผงโซลาร์เซลล์เข้ามา ก็ฮิก็หาก็ฮ้ายก็ฮ้อมกั๋นไปนะ ผู้ฟังนะ พอดีมีสายเข้ามาแถมสายนึ่ง ฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร ครับ ไหว้สาพระอาจารย์ อันโยมป้อแนะนำตั๋วน้อย ก็บุญตัน บ้านเจดีย์สามยอด ำเภอป่าซาง จังหวัดลำพูนเอ้ย สาธุ จ๋ำเสียงได้ป้อ แต่ใค่หื้อแนะนำตั๋ว อันสัญญาณเป๋นใดพ่องโยมป้อวันนี้ ชัดเจนดี ชัดเจนดีเนาะป้อเนาะ มีหยังจะเพิ่มเติมพ่องป้อ มีหยังอะครับ โทรมาหื้อก๋ำลังใจ๋เนาะป้อเนาะ ตลอด โอ้ อนุโมทนา ไปตี้หั้นเหมือนกั๋นนะ อ๋อ เมินแล้วนะป้อ เมินแล้วก้า เมินแล้วกั๋นเนาะ เอา เดี๋ยวมีโอกาสมาแถมเน่อป้อเน่อ ปีซืนก็หา โอ้ ปีที่แล้ว งานกฐินก้าฮะ ครับ ต๋อนนี้ได้หยังจัดนักนะ เปลี่ยนจัดนักอะ เออ มันดี มันงามขึ้นเยอะ ครับ ครับ ไหว้สาท่านเน่อ สาธุ อนุโมทนาบุญเน่อป้อเน่อ ก๋ำลังใจ๋ สาธุ เจริญพร สาธุนะ อนุโมทนาบุญป้อบุญตันนะ เจดีย์สามยอด ป่าซาง ละปูน มาเมินแล้วนะ คือถ้ามารอบนี้คงจะหันอะหยังเยอะนะ คนตี้มายุคแรกๆ มีกุฏิสองหลัง ห้องน้ำสองห้อง และศาลามุงคาอยู่สองหลังนี่นะ ต๋อนนี้นี่ก็พัฒนาขึ้นเยอะ คือบ่ใจ้แป๋งหื้อมันคือมันหยังนะท่านผู้ฟัง แป๋งหื้อมันได้ใจ๊ เพราะมันบ่มีใจ๊ก็เลยแป๋งนะ ก็แป๋งปุ๊บก็ได้ใจ๊แต๊นะ ขนาดมันบ่ได้แป๋งเนี่ย มันต้องจ๋ำเป๋นต้องใจ๊อะ เถิงแป๋ง บ่ใจ้ว่าแป๋งไว้แล้วมันได้ใจ๊นะท่านผู้ฟัง อะหยังตี้แป๋งตี้สร้างแล้วคนได้ใจ๊เนี่ย มันอานิสงส์แฮง คนสมัยตะก่อนก็เลยชอบแป๋งหนตางโลด ขุดน้ำบ่อก่อศาลาเนี่ย ตี้มันเป๋นสาธารณประโยชน์อะ เป๋นบุญน้ำบ่อจืมสายเหรอนะ พอดีมีสายเข้ามาเถิงสายนึ่ง ฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร นมัสการท่านพระอาจารย์ครับ อันโยมป้อแนะนำตั๋วน้อย ผมป้อหลวงน้อยอยู่วัดพระธาตุแม่เจดีย์นะครับ สาธุ วัดพระธาตุแม่เจดีย์อยู่เวียงป่าเป้าเนาะป้อเนาะ ครับ ครับ โอ้ สัญญาณเป๋นใดพ่องป้อ ก็ชัดเจนจัดดีอะ ชัดเจนจัดดีเนาะ มีหยังจะเพิ่มเติมพ่องป้อ สายแรกมันบ่ติด อ๋อ คนเปิ้นโทรเข้ามานักป้อ ครับ วันหน้าถ้าว่ามีอะหยังผมจะฝากท่านพระครูอภิวัฒนวิกลไปนะครับ สาธุป้อ อนุโมทนาบุญเน่อ ครับ ผลแล้วทอดกฐินป้อก็ฝากไป 2,500 โอ้ อนุโมทนาบุญแต๊ๆ นะ ท่านอาจารย์ ได้แหมชุดนึ่ง ท่านเปิ้นเอามาถวายละ อันท่านอาจารย์พระครูนะ ทั้งหมดทั้งมวล ก็เดี๋ยวนี้อายุได้ 83 แล้ว โอ้ ดูเสียงยังแข็งแรงอยู่นะป้อ ครับ ครับ แต่ไปบ่ได้ฟังตึงวันน่ะ โอ้ อนุโมทนาบุญแต๊ๆ เพราะมันบ่มีใผมาส่งเสริมศาสนาเหมือนแต่ก่อนน่ะ แม่นละป้อ แม่น อันถ้าเฮาบ่จ้วยบ่กั๋นก้ำกั๋นโจรนี่มันจะล้มแต๊นะ นะป้อเนาะ นะ ครับ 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 โอ้ อนุโมทนาบุญเน่อป้อเน่อ ครับ ครับ สาธุ ขอบคุณพระอาจารย์มากครับ เจริญพร ยิ่งคนบ่าเก่าเนี่ยใหญ่กับวัดท่านผู้ฟัง เติบโตมาจากวัดนะ วัดเนี่ย อันเลี้ยง เปิ้นฮ้องว่าขัดเกลา ขับกล่อมอะหยังหื้อเติบใหญ่มาจากวัดอะ โอ้ เปิ้นตึงบ่ลืมวัดลืมวา สังเกตป้อน้อยป้อหนาน ฮักวัดฮักวานะ ก็ตึงบ่ละ เพราะเปิ้นใหญ่มากับวัดอะ เปิ้นเติบโตมากับวัด เปิ้นก็ก้ำกระจูกั๋นไป แต่คนบ่าเดี่ยวบ่เข้าวัด เมื่อบ่เข้าวัดแล้ว บ่ได้ประโยชน์จากวัดแล้วก็บ่ฮักษา ของตี้เฮาจะฮักษาได้ก็ต่อเมื่อเฮาได้ประโยชน์จากมัน พุทธศาสนาเนี่ย เฮาจะเอาประโยชน์จากพุทธศาสนาได้ก็ต่อเมื่อเฮาเอาธรรมะมาปฏิบัติ ถ้าเฮาเอาธรรมะมาปฏิบัติ เฮาจะได้ประโยชน์ เมื่อเฮาได้ประโยชน์ เฮาจะเห็นคุณค่า เมื่อเห็นคุณค่า เฮาจะฮักษา คนตึงวันนี้บ่ปฏิบัติ เมื่อไม่ปฏิบัติก็ไม่ได้ประโยชน์ เมื่อไม่ได้ประโยชน์ก็ไม่เห็นคุณค่า เมื่อไม่เห็นคุณค่าก็ไม่รักษา นะ เปิ้นว่าอย่างนั้น พอดีมีสายเข้ามาแถมสายนึ่ง ฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร เจ้าอาจารย์ สาธุ โยมแม่แนะนำตั๋วน้อย เจ้า โทรมาจากบ้านโฮ่งดอยโตนนะเจ้า โอ้ ดอยโตน บ้านโฮ่ง แม่สมเพชรเจ้า แม่สมเพชรเนาะ เจ้า หื้อกำลังใจ๋ โอ้ จะเย็นแต๊เนาะ สาธุ จะมีโอกาสวันหน้าจะไปฮ่วมอนุโมทนาเจ้า สาธุ บุญฮักษาเน่อแม่เน่อ เจ้า สาธุ เจ้า อนุโมทนาบุญ โทรมาหื้อกำลังใจ๋ ดอยโตน บ้านโฮ่งนะ ได้กำลังใจ๋จัดนักนะ เรียนเชิญเจริญพรท่านผู้ฟังตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร ครับ ไหว้สาเจ้าพระอาจารย์ อันนี้แม่สุบ้านล่องเน่อ โอ้ สาธุ อนุโมทนาบุญแม่สุ สัญญาณเป๋นใดพ่องแม่ โอ้ สัญญาณดีเจ้า สัญญาณดีเนาะ มีหยังจะเพิ่มเติมพ่องวันนี้ ก็มี หยังจะเพิ่มเติมกับตี้พระอาจ๋ารย์พูดอู้หยังทุกสิ่งอย่างเข้าใจ๋กู้อย่างอะเจ้า สาธุ โทรมาหื้อก๋ำลังใจ๋กั๋นเนาะแม่เนาะ เจ้า หื้อก๋ำลังใจ๋นะ สาธุ ได้ก๋ำลังใจ๋จัดนัก สาธุ อนุโมทนา สาธุ เจ้า กราบไหว้สาเจ้า เจริญพร สาธุนะ ท่านผู้ฟังเหลือเวลาแหมประมาณสัก 7 นาที ได้แหมหลายสายเนาะ โทรเข้ามาตี้เบอร์ 064 125 4122 วันนี้อู้เถิงเรื่องของพุทธศาสนิกชน พุทธบริษัท เรื่องของก๋านฮักษาพุทธศาสนา เรื่องหน้าตี้ของความเป๋นพุทธ เรื่องสถานก๋ารณ์พระพุทธศาสนานะ ปรารภเหตุนะ ข่าวสามเณร ตี้อันตุ๊เจ้าเฆี่ยนเณร อี้บ่ได้ก็เป๋นข่าวอย่างตี้ว่าน่ะ เปิ้นเยียะอะหยังจัดปั๊ด เยียะดี เยียะดัก เยียะสะปะสะเปดก็เป๋นข่าวนะ ก็ตุ๊เจ้าเฆี่ยนเณรบ่ได้ก็เป๋นข่าว ตุ๊เจ้าเยียะดีนี่มันเป๋นข่าวนะ ก็อู้กั๋นแล้วก็สุดท้ายมันก็สรุปตี้ว่า เอาละ เฮาต้องทำหน้าตี้ของเฮา จ้วยกั๋นก๊ำกั๋นจู บ่หื้อมันล้มนะ โอ้ ถ้ามันล้มในยุคเขาเนี่ยก็เป๋นตี้น่าอายบรรพบุรุษตี้เปิ้นฮักษากั๋นไว้เนาะ ท่านผู้ฟัง พอดีมีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร เจ้า เจ้าต้าน ป้าสีดาเมืองป่าเป้าเน่อเจ้า โอ้ สาธุ สัญญาณเป๋นใดพ่องป้าสีดาวันนี้ เจ้า ชัดเจนดีเจ้า แต่ป้าฟังแล้วหดหู่หัวใจ๋ เรื่องตี้ว่าก๋านตี้เปิ้นจะหื้อแท้งลูกแบบเส เออ นะ อันตุ๊เจ้าพระสงฆ์ก็พยายามกระตุกกระตุ้นกั๋น อู้เอยกั๋น ห้ามปรามกั๋น แต่เขาบ่ฟัง เจ้า เออ เฮาไปได้หา เฮาตั้งอัน เปิ้นฮ้องว่าหยัง เฮาตั้งฮับไว้ ขอหื้อมันอุ้มบุญหื้อ 9 เดือน ถ้ามันเฮียนอยู่ก็หื้อมันนั้น ถ้ามันเฮียนอยู่ก็หื้อมันยั้งเฮียนแหมปี๋ หมอลาวเอามา ปัจจัยเอามาบวชหมด แม่ญิงเขาก็เอามาสั่งมาสอนเอาบ่ โอ้ย ข้านี่ ตี้จริงมันมีกระบวนก๋านนะ ตี้ต่างประเทศเนี่ยเปิ้นมีสถานรับเลี้ยงรับดูแลฝากครรภ์หยังนะ แต่เฮาเนี่ยบ่เยียะอย่างอั้น กลับก๋ายเป๋นไปเต็กตังเพเอาเยียะ ซึ่งอาตมาภาพมองว่าตี้จริงก็แก้ปัญหาผิดตาง แก้ปัญหาผิดตาง อย่างถ้าอย่างโยมป้าว่าเนี่ยมันก็เป๋นตางออกนะ แต่เปิ้นบ่เยียะ ผู้มีอำนาจไม่ทำเลยเนาะ เอา อู้ เปิ้นได้ฮู้ได้ฟังบ่ เฮาประดำม่วนหัวใจ๋เฮ้ย แต่ทีเนี้ยตี้เฮาเยียะได้ก็อย่างเยียะ จ้วยกั๋นรณรงค์กับ อย่างอาตมาภาพไปสอนนักเฮียนเนาะ ก็สอนนะ เจ้า ฮู้จักอันกามะสังวรสำรวมระวังในกาม ถ้ามันก็ต้องป้องกั๋นนะ เจ้า ลูกเน่อ อย่างเงี้ยนะ เจ้า แนะนำเขาไป เจ้า แต่ขอหื้อเขาระมัดระวังกั๋นตี้สุด แม่นละ เจ้า แม่นละ แม่น นั่น ลูกตุ๊ลูกพระเมียน ยังป้อแม่เปิ้นบ่ค่อยมีนี่เนาะ ป้ายังถามว่า ลูกมีผู้ปกครองก่อ ถ้าไม่มีผู้ปกครองน่ะ ป้าจะเป๋นผู้ปกครองก็ได้เนาะ อี้น่ะ มันม่วนหัวใจ๋ เป๋นอย่างโยมแม่เฮาก็ทำหน้าตี้ของเฮาเนาะ เจ้า เจ้า เฮาก็จ้วยกั๋นทำไปนะ ตึกเต้นเฮาก็จ้างมันเต๊อะเนาะ ต้านเนาะ แม่นละ แม่นละ เจ้า สาธุ เจริญพร สาธุนะ ทำเต้าตี้เฮาทำได้นะ อันเอาต๋ามตี้เฮาเยียะได้ทำได้เนาะ บ่อย่างนักหนา ตี้จริงเรื่องนี้สำคัญ อาตมาภาพก็ตึงบอกมันก๊านนะ เฮาก๊านมันอะ แต่ถ้าเฮาชนะมันนี่นะ มันจะบ่มีปัญหาเรื่องนี้เกิดขึ้น แต่ถึงวันนี้เฮาก๊านแต๊ๆ กับเรื่องหมู่นี้ ก็ตึงเป๋นอย่างอั้นแต๊ พอต๋ามบ้านนอกคอกนาเนี่ย เล็กๆ น้อยๆ สำปิ๊กสำป๊อก แล้วอ่อนต้อนแต้นแต๊ๆ มีลูกมีเต้ากั๋นหมดแล้ว ก็ป้อแม่ก็ยังเลี้ยงอยู่ เลี้ยงลูกบ่ตันใหญ่ก็ต้องมาเลี้ยงหลาน แต่อย่างใดก็ต๋าม ท่านผู้ฟัง คือมันเป๋นไปแล้วเนาะ บ่ต้องตุ๊กข์กับมัน ก็ตี้คนตี้ประสบเรื่องนี้อยู่ก็ทำหน้าตี้ไปเต๊อะ แก้ปัญหาไปเต๊อะนะ มันตึงมีตางออก บ่ต้องตุ๊กข์กับมัน ตุ๊กข์นั้นมีไว้หื้อแก้ บ่ใจ้มีไว้หื้อกลุ้มหรือกลบเกลื่อน โลกนั้นมีไว้หื้อเหยียบ บ่ใจ้มีไว้หื้อแบกนะ พอดีมีสายเข้ามาแถมสายนึ่ง ฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร ครับ สวัสดีครับ เจริญพร คุณโยมแนะนำตั๋วหน้อย ครับ ป้อหนานค่าย อำเภอนาน้อย จังหวัดน่าน โอ้ สาธุ ป้อหนาน อันมีหยังจะเพิ่มเติมพ่องวันนี้ ก็บ่มีหยังเพิ่มเติม ฟังตลอดเลยครับ โทรมาหื้อก๋ำลังใจ๋เนาะป้อเนาะ ครับ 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 โอ้ ถ้ามีโอกาสผมก็จะช่วยทำบุญด้วย สาธุ อนุโมทนาบุญเนาะป้อเนาะ ครับ ป้อหนานค่าย อำเภอนาน้อยนะครับ สาธุ อนุโมทนาบุญป้อหนานค่ายเนาะ ครับ สาธุ ครับ สวัสดีครับ อนุโมทนาบุญนะ อู้เถิงเมืองน่านนะ วันตี้ 30 31 นี้จะไปตี้อำเภอสันติสุข วัดโป่งคำนะ พระสงฆ์นักพัฒนาชุมชนภาคเหนือ เปิ้นจะไปประชุมกั๋นว่า โอ้ ปี๋ตี้ผ่านมาตลอด 1 ปี๋นี้ เฮาได้อันพัฒนาสังคมบนฐานพุทธธรรม อะเยียะหยังกั๋นไปได้พ่อง อันไหนตี้มันได้ดี อันหยังตี้มันบ่ดี ยังต้องมาหนุนมาเสริมหยังกั๋น แล้วก็ปี๋หน้านี่เฮาจะเยียะหยังกั๋นพ่องนะ จ้วยจาวบ้านจาวจองกั๋นอย่างใดนะ พระเณรเถรน้อยก็มีหลายเรื่องนะตี้อู้กั๋นอะ แต่สำหรับเรื่องพระเณรนี่ตี้อู้กั๋นหลักก็คือจะเยียะจะใดหื้อพระเณรได้เข้าถึงสิทธิ์ก๋านรักษาพยาบาลนะ จะมีก๋านไปดูแลพระตี้เฒ่าแก่แล้ว จะมีใผพ่องตี้ไปดูแลเปิ้นนะ มีไปอบรมพระคิลานุปัฏฐาก สำหรับญาติโยมเนี่ยนะ ก็อู้เถิงเรื่องคุณภาพชีวิต เด็กละอ่อนอู้เถิงเรื่องก๋านศึกษา เรื่องศีลธรรมนะ เรื่องก๋านเกษตร เรื่องสิ่งแวดล้อม หลายเรื่องนะ อู้เอ่ยกั๋นอยู่ บ่ใจ้ว่าตุ๊เจ้าพระสงฆ์จะละเลยนะท่านผู้ฟัง พระสงฆ์เปิ้น โอ้ ใส่ใจ๋กับเรื่องหมู่นี้ แต่มันบ่เป๋นข่าว ยังบ่ดาย เรียนเชิญเจริญพรนะท่านผู้ฟังเน่อ เหลือแหมประมาณสัก 2 นาที ตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 มีสายตี้บ่ได้ฮับนี้ประมาณ 10 กว่าสายนะ โทรเข้ามาใหม่นะโยมเน่อ พอดีมีสายเข้ามาสายนึ่ง สายนี้คงจะเป๋นสายสุดท้าย เปิ้นจะว่าจาใดพ่อง เจริญพร เจ้า ไหว้สาเจ้านะ อันคุณโยมแนะนำตั๋วหน้อย แม่ลี่ก็ต้องนะเจ้า สาธุ บ้านโฮ่งละปูนเนาะ อัน โอ้ วันนี้ฟังอาจ๋ารย์มาเตศน์มาสอนนี่ โอ้ ม่วนดีเนาะ สาธุ อาจ๋ารย์ว่านะคะเนาะ โอ้ เข้า วันนี้เดี๋ยวก็จะปวดจะหยังก็บ่ใค่มีนะ แม่นละ เฉียมเฉียมนะ ตึงวันนี้นะ เฉียมนะ อาจ๋ารย์ว่านะคะเจ้า ต้องจ้วยกั๋นฮักษา จ้วยกั๋นก๊ำจูเนาะแม่เนาะ เออ แม่ฟังนี่ เออ โอ้โห หัวใจ๋เหมือนกั๋นเออ เจ้า สาธุ อนุโมทนาบุญนะแม่เนาะ เจ้า สาธุ ยินดีนะเจ้า สาธุ ได้ก๋ำลังใจ๋จัดนัก อนุโมทนา เจ้า สาธุ สาธุเจ้า สาธุ สาธุ เจริญพร เอาละ ขอสายนี้เป๋นสายสุดท้ายกั๋นแล้วกั๋นท่านผู้ฟัง อันเวลาหมดแล้วท่านผู้ฟัง วันนี้ได้หลายเรื่องราวเกี่ยวกับพระพุทธศาสนาเฮาเนาะ อู้กั๋นในฐานะคนในนะ ตี้อู้กั๋นเนี่ยเนาะ อู้กั๋นในฐานะตี้เป๋นปี้เป๋นน้อง เป๋นญาติธรรม เป๋นคนฮักกั๋นแปงกั๋น ตี้จะปากั๋นมาแป๋งมาไปพระพุทธศาสนา หื้อมันดีมันงามอะ ในยุคของเฮา แล้วก็สืบไปตังหน้านะ เอาละท่านผู้ฟัง หมดเวลาแล้ว อาตมาภาพต้องเอารายการนี้จากลาท่านผู้ฟังทั้งหลายไปก่อน กราบขอบพระคุณครูบาอาจารย์พระเถรานุเถระสังฆะทุกรูปตี้มีส่วนร่วมในการออกอากาศการส่งกระจายเสียงนี้ อนุโมทนาบุญกับเจ้าของคลื่นเจ้าของสถานีตี้ฮับสัญญาณเอาไปออกอากาศส่งกระจายเสียง อนุโมทนาบุญกับญาติโยมทุกคนทุกท่านตี้ติดตามรับฟัง แล้วก็ทุกคนทุกท่านตี้โทรเข้ามา สุมาอภัยกับตี้โทรเข้ามาแล้วบ่ได้ฮับสาย โทรเข้ามาแล้วบ่ติดก็ดี สัพพะพุทธานุภาเวนะ ด้วยเดชเดชะอานุภาพของพระพุทธเจ้า สัพพะธัมมานุภาเวนะ ด้วยเดชเดชะอานุภาพของพระธรรมเจ้า สัพพะสังฆานุภาเวนะ ด้วยเดชเดชะอานุภาพของพระสังฆเจ้า สัทธาสุทธีภวันตุเต ขอความสุขความเจริญในธรรม จงบังเกิดมีแด่บรรดาศรัทธาสาธุชนทุกคนทุกท่าน ตลอดกาลเป็นนิจเทอญ เจริญพร ไปเน่อ โอ้ เจริญปอน อ้าว สายต่อไป ระงับไปเนาะ ขอบคุณนักๆ เนาะแม่เน่อ เจ้า สาธุ เอา หอมสักปอนเนาะ ฮะ หอมสักปอนนะ เฮ้ยเลย หอมสักปอนได้เลย เอ้ย โอนหื้อเน่อ สาธุ เจ้า ร จะระดมกำลังค้นหาเชิงรุก ตรวจคัดกรองให้ได้วันละประมาณ 10,000 ราย อาจทำให้พบตัวเลขผู้ติดเชื้อค่อนข้างสูง ซึ่งทางจังหวัดได้เตรียมโรงพยาบาลสนามไว้รองรับผู้ป่วยที่ไม่มีอาการรุนแรงไว้แล้ว สำหรับมาตรการผ่อนคลายต่างๆ แพทย์หญิงอภิสมัยกล่าวว่า กำลังพิจารณาอย่างละเอียด ซึ่งบางจังหวัดอาจมีการผ่อนคลายมากขึ้น ขณะที่พื้นที่สีแดงยังคงต้องควบคุม ส่วนการเปิดเรียน หากตัวเลขอยู่ในช่วงที่ประมาณการไว้ จะสามารถเปิดสถานศึกษาได้ในเร็ววัน เฉพาะพื้นที่สีเขียว แต่ไม่พร้อมกัน ซึ่งพื้นที่ที่มีความเสี่ยงสูงอาจต้องรอไปก่อน มาตรการผ่อนคลายกำลังจะมีการพิจารณาอย่างละเอียด ในส่วนของสาธารณสุขเองก็ให้ข้อมูลกับภาครัฐกับ ศบค อย่างเข้มข้น รวมทั้งพื้นที่ไม่ว่าจะเป็นทางผู้ว่าราชการจังหวัดหรือนายแพทย์ สสจ. ทำงานร่วมกันอย่างใกล้ชิดกับ ศบค เพื่อนำข้อมูลเหล่านั้นนะคะ มาวางแผนมาตรการคลายล็อก เดี๋ยวจะเห็นมาตรการที่ออกมาในสัปดาห์นี้นะคะ ในแต่ละวัน บางจังหวัดจะมีการผ่อนคลายมากขึ้น บางพื้นที่ที่ยังเป็นสีแดงก็จะต้องมีการควบคุมมากยิ่งขึ้น ในส่วนของสถานศึกษาไม่ว่าจะเป็นโรงเรียนหรือสถาบันอุดมศึกษาเนี่ยนะคะ ตั้งแต่นี้เป็นต้นไปเนี่ยอยากให้ติดตามตัวเลขอย่างใกล้ชิด เพราะว่าถ้าตัวเลขยังอยู่ในเกณฑ์ที่เราคาดการณ์หรือประมาณการไม่หลุดไปจากนี้เนี่ยนะคะ จะต้องมีการเปิดสถานศึกษาในเร็ววันค่ะ แต่ว่าต้องย้ำว่าจะเป็นการเปิดไม่เท่ากัน บางพื้นที่ที่มีความเสี่ยงสูงอาจจะยังต้องรอช้าหน่อย บางพื้นที่ที่เป็นสีเขียวเนี่ยนะคะ อาจจะมีข่าวดีในช่วงนี้ ก็อยากให้ติดตามรายงานกันอย่างกระชั้นชิดทุกๆ วันค่ะ ความคืบหน้าหลังกรมการจัดหางานเปิดให้ขึ้นทะเบียนแรงงานต่างด้าว 3 สัญชาติได้ 11 วัน มีการขึ้นทะเบียนแล้วกว่า 170,000 ราย ในกรุงเทพมหานครมีสัดส่วนมากที่สุด นายสุชาติ พรชัยวิเศษกุล อธิบดีกรมการจัดหางาน เปิดเผยความคืบหน้าการขึ้นทะเบียนแรงงานต่างด้าว หลังคณะรัฐมนตรีเห็นชอบผ่อนผันให้คนต่างด้าวกลุ่มผิดกฎหมาย สามสัญชาติได้แก่ เมียนมา กัมพูชา และลาว อยู่ในราชอาณาจักร และทำงานอย่างถูกต้องเป็นกรณีพิเศษ 2 ปี ภายใต้สถานการณ์การแพร่ระบาดของโรคโควิด-19 โดยกำหนดให้แจ้งบัญชีรายชื่อต่างด้าวผ่านระบบออนไลน์ของกรมการจัดหางาน ที่เว็บไซต์ e-workpermit.doe.go.th ตั้งแต่วันที่ 15 มกราคม ถึง 13 กุมภาพันธ์นี้ เป็นขั้นตอนแรกนั้น ล่าสุดวันที่ 25 มกราคมที่ผ่านมา มีแรงงานต่างด้าวขึ้นทะเบียนแล้ว 171,692 ราย แบ่งเป็นแรงงานต่างด้าวที่มีนายจ้าง 159,902 ราย และแรงงานต่างด้าวที่ไม่มีนายจ้าง 11,790 ราย ในจำนวนนี้เป็นแรงงานสัญชาติเมียนมามากที่สุด 101,842 ราย รองลงมาเป็นกัมพูชา 51,972 ราย และลาว 17,878 ราย ส่วนใหญ่อยู่ในพื้นที่ 5 จังหวัดได้แก่ กรุงเทพมหานคร ชลบุรี เชียงใหม่ ปทุมธานี และสมุทรปราการ ถ้ายังไม่ได้ดำเนินการแจ้งเนมลิสต์ในระบบกับทางกระทรวงแรงงานนะครับ ก็ขอรีบดำเนินการให้แล้วเสร็จภายในวันที่ 13 กุมภาพันธ์ เพราะหลังจากนั้นแล้วเนี่ย